হুজুর, অনত্তু আরেক্কান বিষয় জাইনতা চাই আঁই, কুরবানি গরন হার হার উদ্দি ওয়াজিব? ধন্যবাদ সম্মানিত উপস্থাপক, অনে খুব চমৎকার উগ্গা প্রশ্ন গইজ্জন। কুরবানি আসলে হার উদ্দি ওয়াজিব? প্রাপ্তবয়স্ক, সুস্থ ব্যক্তি, মুসলমান, নরনারী, উভয়র উদ্দি নিসাব পরিমাণ যদি সম্পদর মালিক অয়, তার উদ্দি কুরবানি ওয়াজিব। তইলে অনে বুঝতে লাইগ্গন, প্রাপ্তবয়স্ক, সুস্থ মস্তিষ্ক, মুসলমান, নর এবং নারী, নিসাব পরিমাণ যদি কি অয়, সম্পদর মালিক অয়, তার উদ্দি কি কুরবানি ওয়াজিব। তইলে অনে ইত্তুন বুঝিবেন, অপ্রাপ্তবয়স্কর লাই কুরবানি কি ন? ওয়াজিব ন। ফঅলর লাই মাথা খারাপ, এমন ব্যক্তির লাই কুরবানি কি ন? ওয়াজিব ন। অমুসলমানর লাই কুরবানি ওয়াজিব ন। নিসাব পরিমাণ সম্পদর কি অন ফরিবো? মালিক অন ফরিবো। নিসাব পরিমাণ মানে 7.5 ভরি স্বর্ণ, তার পরিমাণ টিঁয়া, 52.5 তোলা রূপা অথবা তার সমপরিমাণ টিঁয়া থাইলে তাত্তুন কুরবানি ওয়াজিব। হতক্ষণর ভুতরে ওয়াজিব? জিলহজ মাসর 10 তারিখ ফজর নামাজর ফরেত্তুন জিলহজ মাসর 12 তারিখ সূর্য অস্তর আগ পর্যন্ত এই সময়র ভুতরে অনত্তুন কুরবানি দঅন ফরিবো। তইলে 10 তারিখ ফজরত্তুন 12 তারিখ সূর্য অস্তর পর্যন্ত কুরবানি গরিবার কি সময়? ওয়াজিব। এই সময়র ভুতরে যদি অনে যদি ফইরা যন গই, অনর উদ্দি কুরবানি কি ন অইবো? ওয়াজিব ন অইবো। আশা গরি সম্মানিত উপস্থাপক অনে অনর বিষয়গান বুঝিত ফাইজ্জন। অসংখ্য ধন্যবাদ হুজুর অনরে এত সুন্দর গরি আঁরারে বিষয় বুঝাইবাল্লা। আশা গরি আঁর দর্শক অক্কলেও বুইজ্জে। আইজ্জার মতো শেষ গরির। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।